미라클이고요. 자, 2025년 3월 6일 단기 급등 코인은 바로 솔레이어 가지고 왔는데요. 오늘도 이 핵심만 쉽고 짧게 짚어드리겠습니다. 솔레이어는 상장 이후 이어진 하락 추세를 2월 중순경 매물대 지지에 안착한 이후 미리 그어드린 이 보라색 추세선을 따라 저점을 꾸준히 올려주며 상승 추세를 유지해주고 있습니다. 그러면서 5일선과 21선의 골든크로스, 61선과 121선의 골든크로스까지 나와주면서 모든 이평선이 이렇게 고르게 정별되어 있고요. 마지막으로 최근 들어 꾸준하게 유입되고 있는 거래량들까지 앞으로 추가 상승의 연료가 되어줄 아주 중요한 상승 단서들인 겁니다. 본격적인 상승 랠리를 코앞에 두고 있는 지금 시장에서 이렇게 확실한 상승 단서가 나온 솔레이어는 단기간 내에 확실한 급등 수익을 챙길 수 있는데요. 이 솔레이어의 매도 타점과 추후 대응법은 쇼츠 제목 위 본 영상에서 빠르게 확인하시길 바랍니다.